우동 하나 주세요, 소주도요. 국수 주세요. 네. 한 잔 하실래요? 네. 잔 하나 주세요. 네. 네. 괜찮은데 손수건 더러워지는데. 꼼장어 드실래요? 네? 좋아하시면 하나 식힐까 해서요. 식히시면. 꼼장어 하나 주세요. 네. 머리가 좋으신가 봐요. 주식이요, 어려운 일이잖아요. 별로 그렇지도 않아요, 알고 보면. 돈을 따든가 아니면 잃든가. 어떻게 보면. 반순한 게임 같은 거죠. 고작 그런 걸로. 사람이 죽기도 하고. 또 살기도 하고. 아, 죄송해요. 신경 쓰지 마세요. 원래 꿈은 뭐였어요? 뭐였더라. 책방 주인이요. 책이 많은 데 있으면 왠지 부자가 된 기분이 들어서요. 책이 좀 귀한 곳에서 자라고요. 어울려요. 그런가요? 전 그럼 이만. 우산도 없어. 이경 씨. 죄송해요. 미련이 계신지 모르고. 아, 그런 게 아니라. 죄송합니다. 아, 그런 게 아니라. 죄송합니다. 저기서. oportun 한aming. Ind donne와 дв erzählt. Wolverine diz. חvar의 풋 Wy本当aking. 웬리 ми지로 다 되거든요. 따라서Cómo 시출하세요. 을 Really 암에 나오는 날짜로 남아들. 어려운 시 stain. 감사합니다.